អរគុណបងសូមជម្រាបសួរបងប្អូនទាំងអស់គ្នាតាមបណ្ដាញ Facebook និង YouTube អរគុណប្រងសូមប្រងប្រទានពរថ្ងៃនេះជាថ្ងៃទី6អេមែនត្រូវនឹងថ្ងៃសុក្រខែ3ឆ្នាំ2020អេមែនសូមប្រងប្រទានពរអេមែនមេងគ្រីបានទទួលពរមុនគេបានចូលមើលមុនគេថ្ងៃនេះអេមែនប្រងប្រទានពរអេមែនថ្ងៃនេះប៉ាប៉ាមានដំណឹងល្អល្អកូនឯងច្បាស់ជាពេញចិត្តហើយពិភពលោកទាំងមូលច្បាស់ជាពេញចិត្តហើយកូនប៉ាមួយចំនួនប្រហែលជាដឹងហើយបើសិនជាមើលគេហទំព័ររបស់ហោរាទីប៊ីយូស្វាអូខេប៉ាប៉ានឹងប្រកាសយោងទៅតាមហោរាបានមានប្រកាសដែរណាមែនដំណឹងល្អទី1គឺព្រះអង្គនឹងបំបត្តិរោគកូវីដ -19 នៅថ្ងៃទី27ខែ3នេះអូខេព្រះអង្គនឹងដកហូតអាមេរោគនឹងចេញពីផែនដីថ្ងៃទី27ខែ3នេះមានន័យថាក្នុងរយៈ21ថ្ងៃអូខេហើយយើងដឹងហើយថ្ងៃចុងខែ3ដើមខែ4គឺជាខែនិស្សិតត្រូវនឹងពេលវេលាដែលជាមកើតកូនត្រូវជាពេលវេលាដែលបនរំលងអូខេហើយនៅបននោះយើងតាមប្រពៃណីលោកម៉ូសេយកលោហិតរបស់ព្រះអង្គបាទនឹងកេមទ្វាណាហើយនៅពេលណាវិញ្ញាណនៃសេចក្តីស្លាប់ដែលឆ្លងអេមែនហើយมันមានផលប៉ះពាល់ដល់កូនព្រះអង្គទេអូខេអញ្ចឹងមិនប៉ាអធិដ្ឋានយកលោហិតរបស់ព្រះអង្គគ្រប់ដណ្ដប់លើរូបរាងកាយយើងអរគុណព្រះអង្គចុងខែ3ដើមខែ4ជាខែនិស្សិតហើយជាដើមឆ្នាំរបស់ជនជាតិអ៊ីស្រាអែលអេមែនបើសិនជាហោរាប្រកាសថ្ងៃទី27ខែ3លែងមានរោគកូវីដទៀតហើយជឿទៅណាប៉ាប៉ានិយាយនៅពេលនេះប៉ាប៉ានិយាយនៅថ្ងៃទី6មានន័យថានៅសល់21ថ្ងៃទៀតថ្ងៃទី6ខែ3ឆ្នាំ2020ហើយហោរាបានប្រកាសតាំងពីម្សិលមិញណាម្សិលមួយថ្ងៃបានប្រកាសតាមបណ្ដាញផ្សព្វផ្សាយ YouTube ហើយនិង Facebook ថាព្រះអង្គនឹងដកហូតព្រះអង្គនឹងបំបត្តិអាវិញ្ញាណកូវីដនេះអាវិញ្ញាណរោគនេះឲ្យចេញពីផែនដីលែងមានរោគនឹងទៀតហើយពីថ្ងៃទី27ហើយហោរាក៏បញ្ជាក់ទៀតថាឲ្យយើងនៅបន្តការអធិដ្ឋានហេតុអីព្រះអង្គឲ្យយើងបន្តអធិដ្ឋានព្រោះ complex យើងជាកូនព្រះយើងអ្នកចម្បាំងយើងជាអ្នកច្បាំងការអធិដ្ឋានរបស់យើងគឺយើងទៅតជុតជាមួយអវិញ្ញាណរោគាអស់ហ្នឹងហើយដំណឹងល្អមាន2ថ្ងៃនេះណាដំណឹងល្អទី1ថាព្រះអង្គនឹងដកហូតអារោគកូវីដថ្ងៃទី27ខែ3ហើយប៉ាប៉ានិយាយហើយនិយាយទៀតបើហោរានិយាយហើយនឹងខ្លាចជាការពិតហើយអូខេលែងមានសេចក្តីភ័យខ្លាចនៅលើផែនដីទៀតហើយថ្ងៃទី27ខែ3លែងមានរោគនឹងទៀតហើយអូខេហើយពីឆ្នាំនេះតើគេនឹងចាប់ផ្ដើមជឿដល់ហោរាគេចាប់នឹងផ្ដើមជឿC'est déjà fait, papa. Car prophétie a prophétisé la pluie qui a tombé. Ah, au coup de bang. Coup de bang, cả ban mình chết đây. Rồi, tibu sơ sơ, cả ban a tít than. Thế nhé, nó bên này dân miền nái, dân a tít than hao phliên, cứ phliên thật lẹ. Nói tibu sơ sơ, cả ban a tít than, oi phliên thật lẹ màu. Cổp đừng đọc, cả trục lơ a mê rộng nâng. Hay, papa, anh phlom này dây hai phliên cứ chị ấy. ព្រះពរហើយព្រះពរនឹងកំចាត់កំចាយអីកំចាត់កំចាយមេរោគកំចាត់កំចាយរបស់អាក្រក់អេមែនហើយកូនប៉ាយល់អ្វីដែលប៉ានិយាយហើយអ្នកដែលគ្រីស្ទានសាមញ្ញនោះគេអត់យល់ទេហើយពីព្រោះគេអត់ដើរដល់អេមែនអរគុណព្រះអង្គអ្នកដែលនៅកំពុងតែបំពេញបេសកកម្មនៅប្រទេសខ្មែរអ្នកជាផ្សេងអ្នកពួកក្នុងថ្ងៃទី50កំពុងតែចូលមើលដែរអេមែនដំណឹងល្អនេះផ្សាយឲ្យបានច្រើនទៅថ្ងៃទី27ខែ3
พระองค์ดอกฮอดอาไวรัสอาอาเมโรโคโรนาเจนพิพันใดเลงเมียนเตียนไห้เลงลือเลงนิเยเลงเมียนพอลปะปอดอมนุสจิตเตียนไห้โอเคนี่เกี่ยดำเนินรอตีมวยคนพร้อมหายปีชั้นปีปอนมาเผยปีเป้ไงนี่ต่อเติมขมาเยอะเกจับดำบางใบดงตัวฮาวราหายโอเคเกจับดำบางใบดงให้เนี่ยเด็กต้นสาวคือปุ่นไงเนี่ยไปชังฮาวราปัญไตตัวใบยังนาก็ได้คือไปเจ็บปวดขมาก็จับดามบัดใบดงจราบเอเมนให้ปฏิขมายังหนึ่งมีนสังคมเราเป็นนักใบดงขมาบาดจมห่อฮาวราหนึ่งการมีลางเป็นปฏิกรรมปุจิหายเอเมนเราเป็นนักก็จับดามตัวตู้สควอลท่าฮาวราเปรียมีนเปิดบักก็จับแต่ดามตัวตู้สควอลท่าเอาไว้แต่ฮาวราในเยยังกวนสับตามทุ่มตามกรุบตามเป็นนักก็จับดามตัวตู้สควอลท่าฮาวราลือเปรียโซซีมประองทุกกะอัจจาให้บำราณโกเปรียบพุทธประกอบเป็นนาขมายังจับดำตัวตูสกอลอัดริกุลอัดไว้ดำไหลฮาวราปรองดังรึฮาวราเจนปีปฏิขมายดำไม่บำราณโกปรองนี้จีโปรมีนได้เลือกติดจัดสำหรับบองพ้นขมายังให้เลือกติดจัดเอาโกนปลาถึงอ๋อคอมทัวกางีปรองเอเมนจะการเปิดวิมินพอลปะปอปะถึงเก่งโดยสาอัดยูไอคลาเรื่องนั้นอัดไอเตียงนะเพื่อนยังบอกสดกันก็ได้ยังหายให้ปีปีในต่อเติมพระองค์หนึ่งก็ห้าวเตรียมแดดขณะเติมพระองค์หนึ่งก็ห้าวบองพระองค์ขมายืนหอยดาวพระองค์นายผู้เมนเตนเอเมนจะฮาวราจะสวัสดิ์จะครูผู้เรียนหลักหนึ่งหลักเอเมนรวมหนึ่งเมนอมน้อยเตียนจราบเฮ้ยอนาคตเต้ายังอาจช่วยจิกรรู้ดอนเนี่ยปฏิจจคางได้ปีโปรพร้อมตอดเคยกาได้คำสักสวายเถกาเรียงคลุนเอเมนบองพงคลาอำนาจโจรุ่มปฏิกิอาจโจรุ่มดักดงวายขนมกาปิสกัดกรรมนั่งให้ยังบานโปยังบานพอต่างออกเนียให้นกเป็นนักกิจกรรมตัดตู้สควอลฮาวรากินมีอำนาจเตียนฮาวราเป็นนักกิจกรรมซาโตฮาวราเอาไว้เดฮาวราในใจใครจะกลับเปิดบาฮาวราในเยธานังมินรุมจุยแผ่นใดคือเวนุมจุยบาฮาวราในเยธานังมินสังเครียมปฏิเอรังนังมินสังเครียมคือนังมินสังเครียมบาสันจะฮาวราในเยธาชนะนี่เราเอายังแกฮาวธาดั่งลุยจุยทนเทียนจุยกะสกอให้นังระบบกะสิกรรมออกฉลาดปีโปรนังมินอำนาจอัดจืดแต่เนี่ยมันให้ริรัฐบิบาบิพบโลกเต้าแต่ช่วยดอกกสิกรทัวร์ไซจำกาพลายเชอร์จินจำเตรจินจำมันนี่จะบาสันจะฮาวราในเย็นจังบริรัฐบิบาบิพบโลกสตาร์บงกว่าอัดไปบาเวตเนียเต็งปัญหามนุษย์ยืงเปิลฮาวราในเย็นให้อัดสตาร์หาจานแต่โรคพอลจมหนิงได้ครูนไอ้กีครอจ๊อเอาแต่อันมีนอันนั้นมีพอปักปอดเห็นไหมปัจจัยนำนี้ปฏิกมาเยอะกำปองแต่บาดใบดงสำหรับตัวฮาวราหายให้จับดำตัวสควอลกาออกจากให้จับดำบาดในคลาจำพูดในคลากินเอาแต่งงึดได้ซากินเอาแต่ประกายนำไปชั้งเรื่องกิเตโอเคตำแหน่งรอทีมวยคือเตะตรงหนึ่งหรือโควิดนั้นไอทีมไทยเปิดขายใบคือปลองในมุมบัดเจนปีภายใดอ่ะให้ปัญตาฮาวราสนาสมอยืงบรรทออกาติธานแทนเตียนโอเคดำนังลอตีปีจะตรงหนึ่งโรคนั่งโดยขณีวัติกังนั่งปัญญีปรามข่ายตามธรรมดาวัติกังเติร์ดจะจอหัตเลขารูปรวมศาสนาแต่งดับทมดำใบคลายเจียมหาอำนาจมุ่งหรือภายใดนี้ตามธรรมดาได้เกี่ยวกับร้องคือไงดับบุญขายปรามชนะปีปอนมาเผยฟันแต่โดยให้แต่โควิดหนาหนึ่งหายบ้านเจียกีตรเป็นจีปรามขายโอเคป้าป้าทรมย์เย่กีเป็นจีปรามขายกีเลิกไงที่ดับบุญขายปรามนั้นเต้าขายดับ
ไงที่ดับมุ้ยตัวไงที่ดับลมใบแขกดับดับใบโจฮาตเลยค่ะที่มหาอำนาจยังยังจะจบปีโปรเวมินวิญญาณบาบิลอนนั้นยังจองตรูตราแผ่นใดกุมนิดแต่มุ้ยศาสนาแต่มุ้ยอำนาจแต่มุ้ยริรัฐาปิบาแต่มุ้ยลอยกะแต่มุ้ยอาระแต่มุ้ยอย่างนี้คือเลือกตัวไงแขกดับไปเนาะอกคุณปองให้ออกคุณปองเมนเต้นในปานี้เหมือนเมนเราขนมปุกินหนึ่งเนี่ยคลาสติกกระทั่งขยมโปรเตสตังขยมวีวังสิลิขยมขังบัตติปันเต้นิกายเซนเซนสัตย์เจนปีคาทอลิกถึงอ่ะคาทอลิกเนี่ยปลุกประดับกว่าน่ะปุกี้เงยเจนตะปนังติปันเต้วินเอาทิศตามคลาสเอเมนมิ้นฮารามเนี่ยบานอติทันดับชั่นดับใบอ่อยเมียนจุนจิตขมายจูรวมสันติบาลโอเคออกคุณประเดแต่พระองค์ฉลายตอบนกาติธานอาเมนอาเมนเมียนก้นขมายให้เมียนก้นปลาจูรวมออกคุณบอกให้ดูฉันเหมือนเมียนจีเรื่องใจดอนเต้ได้จังหวัดปลาความปรังถอยก้าให้เหล่านี้เคยผ่อนคลายหายเอเมนให้ขมายยังมุ่งจุดรู้ในคลาสนั่นแต่ปรปีนี้เนี่ยแต่จุดเจโดยสาเกตยุทธฮาราอย่างไม่เกิดขึ้นจะสักเฉียมเกิดขึ้นจะลูกรู้เนี่ยนั่นก็เช็คปีนามาเตะเกิดอัพเมื่อขึ้นวิญญาณเตะเกิดขึ้นแต่สักเฉียมให้ดูฉันเกิดอัพซีจุ่มเร็วเตะเอาคนเปล่านั่นไงดำเนินรอทั้งในเมื่อปีไงที่มาเพิ่มเปอร์ขายใบโดยที่บิโจชัวบันนี่ใหญ่หายท่าเปล่าดอกโพดอาไวรัสอาเมโรมังเจงปีแผ่นใดไงที่ดับบุญคายพรำกิตามพุทธเจ้าหัดเลขาดามใบรูปรวมคณีแต่มุ้ยศาสนาต่างดอกโจศาสนาแต่มุ้ยคลายจากเจียมหาอำนาจเลยแผ่นใดปั้นแต่โดยซาโรคนั้นกิก็เป็นเยี่ยเต้าคายดอกไอ้น้องไอ้แม่หายยังดังให้เห็นกัตเตอร์ลิกกิคลายโรคนั้นมีแต่ปุ่ยยืนเตะอัดคลายนั่นเนี่ยคริสเตียนสามัญก็กินอัดคลายใจมีแต่ยืนเตะอัดคลายโอเคให้ปุ่ยฮาระมันได้ใจคลายจะรูปเจนเตะวิอัดข้อเนียนปราศัยหรือก็อัดข้อเนียนหนึ่งชื่อจะแก่ชื่อขนองเตะจีบอีกยืนโดยจะขมีเตะโอเคปลอมเตียนโปให้ได้ใช้ดำนังมีปีเอาคนปลอมปัตย์คอมพลีตดำนังหล่อแมนปัตย์ปีวิลี่ก็น่าจะคลายโดยจะขมีเยื่อตัวดำนังหล่อคนใต้ปีวิลี่ก็ค่ายเตอร์หาโดยให้ยังเติร์ทัวร์กาทวีดอง